안녕하세요, 승업입니다. 오늘은 제가 리뷰를 진행했었던 제품이죠. 앱코의 무선 기계식 키보드 A108 제품의 신규 컬러를 리뷰해보도록 하겠습니다. 기존에 나왔던 게 이 블루 컬러고요. 바로 아래에 있는 피오니와 말차 그린 컬러가 신규로 나온 색상입니다. 제가 이 키보드를 리뷰하면서 말했던 게 앱코의 제품이 너무 좋아졌다. 이게 가격대도 정말 잘 나왔고 두 가지 스위치 옵션의 키감이 정말 맛있다 였었는데 결국 이게 입소문이 나서 판매도 잘 이루어지니까 이렇게 신규 컬러까지 새롭게 출시된 게 아닌가 싶습니다. 이 제품의 자세한 리뷰를 원하신다면 제가 이전에 리뷰했던 영상을 참고해 주시고요. 오늘은 이 신규 컬러 얼마나 잘 나왔나 좀 체크 좀 해보면서 타건도 해보고 다시 한번 키감에 대해 이야기하는 시간 갖도록 하겠습니다. 그런데요, 요거 하나 달라진 게 있습니다. 이 제품 이렇게 노브를 돌리면은 LED 밝기만 조절됐던 걸로 알고 있었는데 펑션 키랑 이 휠 키를 이렇게 3초 이상 누르니까요, 이제는 볼륨 조절이 됩니다. 이거 아니 이게 패치가 된 건지 원래 이랬는지 제가 알기로는 상세 페이지에 없었던 것 같은데 진짜 이 부분이 어떻게 보면 약간 옥에 튀었단 말이에요. 근데 이제는 진짜 퍼펙트한 가성비 기계식 키보드라고 할 수가 있겠네요. 자, 일단은 제품을 다시 끈 다음에 먼저 그 컬러에 대해서 얘기를 해보도록 할게요. 지금 이 피오니 컬러가 품절인 것 같은데 그럴 만한 이유가 있는 것 같습니다. 여성분들이 정말 좋아하실 만한 그런 되게 물 빠진 연한 색감이에요. 이게 사실 키보드라는 거는 집에서만 쓰기 때문에 남들한테 보여지지가 않잖아요. 그래서 남성분들도 이런 컬러를 쓰는 거 되게 괜찮거든요. 은근히 중성적이기도 하고. 근데 진짜 좀 컬러감 너무 예쁘게 잘 나온 것 같습니다. 좀 이런 색감이 지금까지 보지 못했던 그런 산뜻한 컬러예요. 되게 뭐랄까, 지금 봄의 컬러와 정말 잘 어울린다고 할 수 있지 않을까요? 뽀얀 느낌이라 가지고 진짜 요 컬러는 너무 잘 나온 것 같습니다. 자, 다음은 말차 그린 컬러입니다. 뭐랄까, 굉장히 눈이 편안해지는 그런, 우리 예전에 공책 같은 데 보면은 요런 컬러 맨 앞에 있고 그랬잖아요. 이거 너무 라떼는인가? 이것도 색상 참 잘 나온 것 같습니다. 이번 A108K 시리즈는 이렇게 요 색상이랑 요 색상 이렇게 다 맞춰서 나오잖아요. 근데 이거를 보면은 얘는 아노다이징 컬러란 말이에요. 그래서 키캡은 무광인데 얘는 약간 좀 유광? 광택이 살짝 있다고 볼 수 있죠. 근데 요 금속의 느낌이 뭔가 포인트가 되면서 전반적으로 되게 괜찮게 잘 어우러지는 그런 느낌이에요. 얘는 문자열은 조금 진하네요. 근데 이것도 괜찮은 것 같아요. 지금 얘에 비해서 얘가 좀 더 진한 느낌으로 보이는데 뭐 기분 탓인 것 같기도 하고 실제로 좀 진한 것 같기도 합니다. 근데 이거는 되게 부드럽게 잘 어울리는 느낌이고, 요 말차 그린 컬러는 좀 진하게 강조된 그런 느낌이네요. 이거는 확실히 요 모디얼 컬러랑 얘 컬러가 다르죠. 연두색이고 약간 짙은 녹색이에요. 아무튼 이 색상도 굉장히 좀 무해한 느낌으로 되게 잘 나온 것 같습니다. 피오니 컬러도 요 금속 노브 부분이 좀 뭔가 확실히 포인트가 되죠. 지금 제가 실물은 얘네들만 갖고 있어서 그러는데 블루 컬러도 정말 괜찮게 잘 나왔거든요. 이 키보드 시리즈가 키캡 컬러웨이가 굉장히 좀 성공적으로 잘 나온 것 같다는 생각이 들어요. 자, 그럼 이제 제품 바로 타건해 보도록 하겠습니다. 이 피오니 컬러에는 저소음 벚꽃축이 들어갔고 말차 그린 컬러에는 맘모스 축이 들어갔습니다. 야, 진짜 두 스위치 다 키감이 정말 좋습니다. 진짜 잘 나왔어요.
일단 벚꽃축은요, 키압이 가벼워서 누구나 편안하게 사용하기 좋은 극저소음 스위치입니다. 그런데 이 벚꽃축이 제가 최근에 리뷰했던 ACH105에 들어간 HMX 벚꽃축이랑은 완전히 다른 것 같네요. 지금 이거는 극저소음이고 그 ACH105는 도각거리는 반저소음 축이었거든요. 뭐 아무튼 지금 여기 들어간 이 A108K에 들어간 벚꽃축은 완전 조용하고 포근하게 느껴지는 키압이 가벼운 저소음 스위치입니다. 타건감이 굉장히 보드랍고 풍부한 부드러움이 느껴져요. 이게 저소음이지만 답답하지 않은 아주 조용한 스위치를 원하신다면은 이 벚꽃축 옵션을 추천드립니다. 자, 다음은 맘모스축. 이건 진짜 이 도각거림이 너무 맛있네요. 아니 이거 지금 제가 너무 극찬만 하고 있는데 진짜 요거는 그 타건샵 가가지고 타건 해볼 수 있는 거잖아요. 뭐 용산 세모키 가셔도 되고 이거 앱코 거 타건할 수 있는 기회가 굉장히 많아요. 타건샵들에 많이 깔려 있거든요. 근데 이거 진짜 쳐보시면은 아 요거는 좀 다르다 이렇게 느끼실 수가 있습니다. 아무튼 계속 얘기하자면은 요거 키압도 좀 가벼운 편이에요. 그리고 스트로크감이 좀 약간 긴 느낌이 드는데 그게 또 상당히 좀 괜찮은 매력적인 느낌이고요. 부드러우면서도 약간의 저항감이 아주 살짝 있어요. 예. 딱 있는데 일반적인 45g 포스의 키압보다는 확실히 가볍게 눌리는 느낌이네요. 이게 가볍고 부드럽게 토닥토닥거리듯 도각거리는 이 키감이 참 감칠맛이 나면서도 맛있다라고 할 수가 있어요. 그리고 이 스템이 끝까지 탁 하고 눌려서 끝에 이렇게 톡 하고 닿으면은 포근하고 얌전하게 톡 하고 터지는 맛도 참 괜찮은 것 같습니다. 예. 진짜 이제는 키보드 비싼 거 살 필요가 없는 시대가 맞아요. 이런 거 써보면은 진짜 그렇게 느껴집니다. 자, 오늘은 이렇게 A108K 신규 컬러가 나오면서 다시 한번 리뷰를 해봤는데 지금 나오는 유명한 키보드들에 비해 전혀 꿀리지 않고 오히려 잡아먹을 수도 있다는 생각이 들 정도로 괜찮게 잘 나왔다. 아, 이건 진짜 키보드 새로 사려는 친구에게 이거 사면 돼 라고 추천해 줄 수 있을 만큼 좋은 제품이라는 생각이 다시 한번 들었습니다. 근데 제가 실제로 라이브 할 때 키보드 추천, 입문용 추천 요청하셨을 때 가성비도 정말 잘 나오고 키감도 좋아가지고 제가 시청자분들에게 이 제품 많이 추천드렸어요. 아마 이게 용산에 있는 타건샵에 다 깔려 있을 거예요. 용산 뭐 세모키 말고 다른 데에도 다 있을 거란 말이에요. 그래가지고 저는 진짜 뭐 키보드를 지금 아직까지 한 번도 기계식을 써보지 못하셨다 이런 분들이 계시면은 꼭 한번 가가지고 타건해 보시는 거를 추천드리겠습니다. 자, 그럼 제 리뷰가 여러분들의 구매 결정에 조금이라도 도움이 되길 바라며 영상은 여기서 마치도록 하겠습니다. 시청해주셔서 감사합니다. 지금까지 키보드 리뷰 유튜버 승업이었습니다.